구독자가 왜 여기서 이러고 있겠어. 아, 채팅장에서 와. 나 또 짤국질 하는데? 그러니까 어떻게 찾아오는 거지? 안녕하세요. 요. 1시네요. 방종하겠습니다. 맞고 이러지도 못하는데 저러지도 못하네 그저 바라보며 베이베 베이베 내 상처만의 이름과 함께 말은 안내 베이베 아직 그리 모르는 사이인데 아무거나 걸쳐도 아름다워 거울 속 뱀들이서 하는 패션 쇼! 힙합 난 정말 깎아 내가 먼저 터 요 끝밤나. 노래가 나오다가 나도 몰래 눈물 날 것 같아 아닌 것 같아 내가 아닌 것 같아 이미 난 다 컸다고 생각하는데 빵! 저면 내 맘인데 왜 맘대로 할 수 없는 건데 밀어내려고 하면 할수록 자꾸 끌려 왜 자꾸 끌려 baby I'm like TT just like TT 이런 내맘 모르고 너무해 I'm like TT just like TT Tell me that you be my baby 어처구니 없다고 해? 알고 값을 못한대 전혀 위로 안돼 baby baby 미칠 것 같아 와중에 왜 눈도 고픈 건데 하루 종일 먹기만 하는데 만. 아무 짓도 없는 이름만 따지 종일 앉아있다가 엎드렸다 시간이 팩. 비보는 왜 이렇게 안무 외웠다고? 찍찍거리고만 싶지 아만 귀찮게 계속 왜 나나나나나나 노래가 나오다가 나도 몰래 찾아낼 것 같아 원할 것 같아 이런 내가 아닌데 I love you so much. 이미 난 다 컸다고 생각하는데 일병 휴가 나올 때? 오래되긴 했어. 내 맘대로 할 수 맞아. 없는 국정은 사라지겠지? 밀어내렸어 하면 할수록 자꾸 끌려 왜 자꾸 끌려 baby I'm like TT. Just like TT. 이런 내맘 모르고 너무해. I'm like TT 아. just like TT 이거 10분 어떻게 참아? 혹시 이런 나를 알까요 이대로 찾아버리면 안 돼요 이번 내음 정말 깎아 내가 먼저 탓 다질 뿐인가 매번 다질 뿐인가요 이미 난 다 컸다고 생각하는데 막곡 뒷곡가라에서. 어쩌면 내 맘인데 왜 내 맘대로 할 수 없는 건데 밀어내렸어 하면 할수록 자꾸 끌려 왜 자꾸 끌려 baby I'm like TT just like TT 이런 안녕. 내맘 모르고 너무해 I'm like
수고하셨습니다. 오늘도 수고하셨고요. 좋은 밤 되시고요. 다음 방송은 화요일이에요. 네, 화요일 10시에 찾아뵙도록 하겠습니다. 자세한 방송 공지는 여기에 더해서 하도록 할게요. 아유, 좋은 밤 되시고. 네, 오늘도 감사합니다. 안녕. 아디다디다도스.